없었는데요? 아니 이제 제가 지금 요즘 제일 좋아하는 예리했어. 그 옛날부터 제가 편식이 심하다 보니까 추석에 채소가 엄청 많잖아요. 그쵸. 제가 먹을 수 있는 게 없잖아요. Bless you. Sorry. Bless you. 제가 어릴 때부터 편식이 심했잖아요. 그쵸. 근데 어릴 때부터. 근데 야, 지훈이 얘기했잖아. 마지막에 추석에 거야. 채소가 들어간 음식이 많잖아요. 그렇다 보니까 내가 이제 뭐 먹을 걸 이제 못 먹다 보니까 이제